తెలుగు రాష్ట్రాల్లో పలు దర్గాలు ఉన్నాయి. ఈ దర్గాల్లో మత గురువుల సమాధుల దగ్గర ప్రార్థనలు చేస్తుంటారు, మొక్కులు చెల్లించుకుంటారు. ఈ దర్గాల దగ్గర ముస్లింలే కాక హిందువులు కూడా పూజలు చేస్తారు. ఉర్సు ఉత్సవాలు జరిగినప్పుడు ఈ దర్గాల్లో పెద్ద ఎత్తున ప్రార్థనలు చేస్తుంటారు. గంధ ఉత్సవం నిర్వహించి బాబా సమాధికి పూజలు నిర్వహిస్తుంటారు. అయితే అమావాస్య రోజు ఓ దర్గాలో బాబా సమాధి నుంచి శ్వాస తీసుకున్నట్టు వచ్చిన శబ్దాలు కలకలం రేపాయి. శబ్దాలే కాదు, సమాధి నుంచి ఉచ్ఛ్వాస నిశ్వాసల కదలికలు కూడా కనిపించాయి. ఈ దృశ్యాలను స్థానికులు కెమెరాల్లో కూడా బంధించారు. ఈ అద్భుత దృశ్యాలు మీరు కూడా చూడండి. మహబూబాబాద్ జిల్లా కేసముద్ర మండలం జామలపురం దర్గాలో గురువారం అద్భుతం చోటు చేసుకుంది. అమావాస్య సందర్భంగా హజరత్ ఖాజా హసన్ బాబా సమాధి దగ్గర ప్రత్యేక పూజలు నిర్వహించారు. గంధం పండుగను ఘనంగా చేశారు. అయితే ఈ సందర్భంగా సమాధి నుంచి శ్వాస చప్పుడు వినిపించింది. కొందరు భక్తులకు మొదటగా భయపడిన వారు పరీక్షించి చూడగా ఊపిరి తీసుకుని వదిలినట్టు కదలికలు కూడా కనిపించాయి. దీంతో సంబరపడిపోయిన భక్తులు ఈ దృశ్యాలను తమ కెమెరాల్లో బంధించారు. ఈ విషయం తెలుసుకున్న స్థానికులు సమాధిలో ఉన్న బాబా శ్వాస తీసుకుంటున్న దృశ్యాన్ని చూసేందుకు ఎగబడ్డారు. ఈ వార్త క్షణాల్లో దావానంగా వ్యాపించడంతో జనం తండోపతండాలుగా తరలివచ్చారు. ఇదంతా బాబా మహిమేనని ప్రచారం చేశారు. తామంతా అదృష్టవంతులమని, అందుకే తమకు మాత్రమే కనిపించిందని సంబడపడిపోయారు. సాయంత్రానికి బాబా శ్వాస తీసుకోవటం నిలిచిపోవడంతో కొందరు నిరాశతో వెనుగు తిరిగారు. ఏది ఏమైనప్పటికీ సమాధి నుంచి శ్వాస స్థానికంగా తీవ్ర చర్చనీయాంశమైంది. ఈ అద్భుతం గురించి మీరేమనుకుంటున్నారో కామెంట్ చేయండి. For more videos like this, subscribe Big TV channel.